미운 아기오리. 눈부신 햇빛이 내리쬐는 평화로운 여름 한낮이었어. 이제 곧 내 아가들을 만날 것 같아. 엄마 오리가 기뻐하며 말했어. 사실 엄마 오리는 오랫동안 알을 품고 있었단다. 얼마 지나지 않아 알에서 톡톡톡 소리가 났어. 잠시 후 하나씩 하나씩 작고 귀여운 아기 오리들이 알에서 나오기 시작했어. 꽥! 꽥! 모두들 다 나왔니? 엄마 오리는 흐뭇하게 웃으며 말했어. 그러자 먼저 알에서 나온 아기 오리들이 말했어. 아니요, 여기에 굉장히 큰 알이 남아있어요. 엄마와 아기 오리 모두 마지막 남은 알을 지켜봤어. 톡톡톡. 드디어 맨 마지막 알이 깨어났지. 어머나, 이 오리는 이상해. 흑, 쟤는 너무 못생겼어. 아기 오리들이 웃자 엄마 오리도 걱정스럽게 미운 아기 오리를 바라보며 생각했지. 이 아이가 정말 내 새끼가 맞는 걸까? 혹시 칠면조는 아닐까? 이제 곧 알게 되겠지. 엄마 오리는 아기 오리들을 데리고 물가로 갔어. 자, 하나씩 차례로 들어가 보렴. 아기 오리들은 퐁당퐁당 뛰어들었어. 미운 아기 오리도 뛰어들었어. 엄마 오리는 그 모습을 보며 생각했지. 내 아이가 맞아. 칠면조는 헤엄을 못 치잖아. 그런데 다른 아기 오리들은 미운 아기 오리랑 놀려고 하지 않았어. 쟤는 이상하게 헤엄쳐. 물을 왜 이렇게 많이 튀기는 거야? 미운 아기 오리는 무척 슬펐어. 집으로 돌아오는 길에도 다른 오리들은 미운 아기 오리를 괴롭혔어. 쟨 정말 이상하게 생겼어. 왜 저렇게 크고 못생겼지? 저리 가! 엄마 오리는 걱정이었어. 그래서 다른 오리들을 혼내주기도 했지. 제발 그냥 둬. 이 애는 너희들에게 어떤 나쁜 짓도 하지 않잖니. 하지만 다른 오리들은 늘 미운 아기 오리를 괴롭혔어. 심지어는 농장에 있는 다른 동물들마저도 미운 아기 오리를 싫어했지. 미운 아기 오리, 정말 이상하게 생겼어. 꿀꿀, 꿀꿀. 너는 왜 이렇게 못생겼니? 꼬꾸라, 꼬꾸꼬꾸. 미운 아기 오리는 아주 많이 외롭고 슬펐어. 왜 모두들 나를 미워하지? 내가 못생겼기 때문에 그런가? 하지만 내 마음은 못생기지 않았어. 난 누구를 놀리지도 괴롭히지도 않는 오리라고. 마음이 답답해진 미운 아기 오리는 집을 나와 여행을 하기로 결심했어. 하늘이 붉게 물드는 어느 저녁에 미운 아기 오리는 농장 울타리를 밀고 나왔어. 혼자 쓸쓸히 걷고 또 걸었지. 어디로 가야 할까? 어디로 가지? 하, 여기는 너무 추워. 갈대숲에서 덜덜덜 떨며 하룻밤을 보내고 난 뒤 미운 아기 오리는 두 마리의 기러기를 만났어. 기러기가 물었어. 넌 누구니? 난 오리야. 정말 못생긴 오리네. 그래도 뭐 상관없어. 우리랑 같이 모험을 떠날래? 그래, 같이 가. 기러기들이 앞장서 날개짓을 하기 시작했어. 그때 미운 아기 오리는 이상한 소리를 들었어. 그러고는 두 마리의 기러기는 툭툭 갈대숲에 그대로 쓰러졌어. 곧 많은 사냥개들이 나타났어. 미운 아기 오리는 머리를 한쪽 날개 밑으로 집어넣고 덜덜 떨고 있었지.
사냥개 한 마리가 미운 아기 오리의 냄새를 맡았는지 킁킁거리며 다가왔어. 아, 너 정말 못생겼다. 그러고는 미운 아기 오리를 건드려보지도 않은 채 가버리는 거야. 살았다. 그런데 사냥개조차 나를 물려고 하지 않네. 미운 아기 오리는 다행이라고 생각하면서도 슬펐어. 그렇게 한참을 있다가 다시 걷기 시작했지. 번쩍 우르르 쾅쾅. 얼마 후 폭풍우가 몰아쳤어. 아, 너무 추워. 게다가 이 천둥 소리는 너무 무서워. 폭풍을 피할 곳을 빨리 찾아야 할 텐데. 미운 아기 오리는 폭풍우를 피할 곳을 찾아 달리고 또 달렸어. 어, 저기 작은 집이 있어. 저리로 가보자. 미운 아기 오리는 거친 숨소리를 내며 안으로 들어갔어. 고양이가 눈을 부릅뜨고 미운 아기 오리에게 다가왔어. 넌 누구야? 난 오리예요. 여기서 좀 지내면 안 될까요? 뭐라고? 이 못생긴 오리야! 주인 할머니가 오기 전에 얼른 나가! 앙! 밖에는 폭풍우가 불고 있어요. 잠깐이라도 여기서 지내면 안 돼요? 얼른 나가라고! 앙! 미운 아기 오리는 작은 집에서 쫓겨나왔어. 거친 폭풍우 속에서 떠돌던 미운 아기 오리는 큰 호숫가를 찾아냈고 그곳에서 혼자 살기로 했어. 곧 여름은 가을로 바뀌었지. 미온 아기 오리는 연못에서 헤엄을 치고 있었어. 붉게 물든 저녁 하늘로 크고 흰 새들이 날아가는 게 보였어. 정말 아름다운 새들이었어. 정말 아름다운 새들이야. 내가 저 새들처럼 될 수만 있다면 얼마나 좋을까? 날씨는 점점 더 추워졌어. 추운 겨울이 오고 호수는 꽁꽁 얼어붙고 말았지. 미운 아기 오리는 더 이상 움직일 수가 없었어. 아침 일찍 지나가던 농부 아저씨가 몸이 꽁꽁 얼어가고 있는 아기 오리를 발견했어. 아유, 불쌍한 아기 오리. 우리 집으로 널 데려가야겠다. 농부 아저씨는 아기 오리를 잘 돌봐 주었어. 하지만 농부 아저씨의 아이들은 아기 오리를 귀찮게 했어. 거기서! 가만두지 않을 거야. 저 녀석 잡아야지. 여기서 지내다간 아이들 손에 어떻게 될 것 같아. 얼른 도망가야 해. 아름다운 봄이 찾아왔어. 꽁꽁 얼었던 호수도 파랗게 녹아 반짝였어. 춤추는 나비들도 보이고 노래하는 새소리도 들렸지. 어느 날 미운 아기 오리는 날개가 매우 강해진 것을 느꼈어. 날개를 퍼덕거려 보았더니 하늘 높이 날아오르는 거야. 우와, 내가 이렇게 날 수 있다니. 미운 아기 오리는 호수로 살며시 내려왔어. 그때 크고 흰 새 세 마리가 호수로 미끄러지듯 날아와 앉았어. 미운 아기 오리는 예전에 잠깐 보았던 그 새들을 기억하고 있었지. 아름다운 저 새들과 함께 있고 싶은데 내가 너무 못생겨서 싫어하겠지? 미운 아기 오리는 가만히 호수 한쪽으로 헤엄쳐갔어. 그런데 아름다운 새들이 미운 아기 오리에게로 헤엄쳐오는 거야. 나를 괴롭히려고 그러니? 미운 아기 오리는 고개를 숙였어. 미운 아기 오리는 물속에서 자신을 보고 있는 아름다운 새를 보았어. 이게 나야? 저 새들과 똑같은 모습이잖아.
미운 아기 오리는 몇 번이나 물속에 비친 자기 모습을 들여다보았다가 앞으로 온 새들을 보았다가 했어. 앞으로 다가온 아름다운 새가 말했어. 넌 정말 멋진 백조구나. 그래, 넌 정말 아름다워. 우리와 같이 놀지 않을래? 지난해 엄마가 하나를 잃어버렸다고 했는데 넌 마치 친형제처럼 우리와 닮았어. 미운 아기 오리에게 다가온 백조 세 마리들이 차례로 말했어. 이 말을 들은 아기 오리는 깜짝 놀랐어. 네? 제가 백조라고요? 저는 제가 오리인 줄로만 알았어요. 뭐 오리? 잘 봐. 넌 우리랑 똑같아. 그래. 이제부터는 우리가 네 형제가 되어줄게. 우리랑 같이 살자. 그때 몇 명의 아이들이 호수로 와 소리쳤어. 저기 봐! 백조가 또 있어! 저기 있는 저 백조가 가장 아름다운 것 같은데? 맞아, 맞아! 미운 아기 오리는 정말 행복했어. 자기가 되고 싶었던 그 새보다 더 아름답다고 하니까 말이야. 마침내 미운 아기 오리, 아니 아름다운 백조는 자신이 있어야 할 것을 알게 되었지. 아름다운 백조는 백조 무리들과 함께 훨훨 하늘로 날아올랐단다.